덧난 맑은 아침의 나라. 서서는 예로부터 산천경계 아름다워 그 이름 세상에 널리 알려진 삼천리 금수강산. 어디 가나 명승이여 계절마다 절경인 금수강산 내 나라는 뚜렷하게 옷 바뀌는 사계절을 가진 살기 좋은 나라. 서는 정녕 사시절 아름답고 살기 좋은 인민의 낙원. 사회주의 지상 낙원으로 세계 만방에 그 빛을 찬연히 뿌리고 있는 제일강산 평양. 천리마 조선의 수도 평양에는 세계 여러 나라에서 오는 관광객들의 친근한 보스로 길동무로 되고 있는 조선 국제 여행사가 있습니다. 먼저 온 관광객들이 국제 여행사 안내원들과 관광 일정을 토론하고 있습니다. 봄을 맞으며 또 새 손님들이 도착합니다. 우리나라에 온 외국 손님들이 조선에서 받은 인상은 과연 어떨까요? 조선에 도착한 우리들은 안내원들의 친절한 모습에서 이 나라 인민들이 보내는 신선의 정을 가슴 뜨겁게 느꼈다. 우리는 온몸에 따뜻한 봄빛을 받으며 첫 관광의 길에 올랐다. 차창 밖으로는 이 나라의 특징적인 봄 풍경인 양 아름다운 꽃들이 활짝 피어난 도시 일각들이 흘러가고 있었다. 거리마다에서 밝게 안겨오는 사람들의 모습을 보며 우리는 여기가 바로 사람들이 그처럼 동경하여 맞이않는 그 낙원이 아닌가 하는 느낌이 들었다. 우리는 시내를 바라보며 조선 전쟁에서 그처럼 폭심하게 파괴되었던 평양이 너무나도 몰라보게 변모된 데 경탄을 금치 못했다. 잿더미 위에 솟아난 그 무진장한 힘을 체현하고 있는 평양은 오늘 세계 1등급의 현대적 도시로 웅장 화려하게 솟아있다. 아름다운 나라 조선에 대한 우리의 방문에서 가장 인상 깊었던 곳은 혁명의 요람 만경대였다. 지구상의 모든 길과 하나로 있다 있는 만경대의 뜻깊은 길. 꽃물결 흐르는 이 길을 따라가면 비록 초년하던 초가이긴 하나 이 세상 그 어디에서나 보이는 유서 깊은 집이 있다. 집은 작고 뜨락은들지 않아도 수많은 사람들이 찾아오는 이 생가 앞에서 우리는 참으로 크나큰 감동을 금치 못했다. 조선인민이 그처럼 열렬히 흠모하여 맞이않는 위대한 수령 김일성 동지께서 태양으로 높이 솟아오르신 그때로부터 봄이 와도 봄이 없었던 이 나라 강산에는 새봄이 꽃피나고 행복의 노래 끝없이 울려 퍼졌다. 꽃마다
만경대의 봄으로부터 시작된 조선의 봄. 이 나라 인민들에게 새 삶을 주고 희망을 주는 이 봄이 있어 금수강산으로 자랑 높은 조선은 그처럼 아름답게 빛나는 것이 아니겠는가. 만경대에서 우리가 받은 이 나라의 봄에 대한 인상은 안내원의 이야기를 들으며 더욱 깊어졌다. When you are enjoying the spring in Mangyongdae, in the north of our country where Mount Paektusan is located, the spring just began in the snow. The spring is in the snow. 만경대의 봄으로부터 시작되어 혁명의 성산 백두산의 봄에서 더 활짝 꽃피어난 조선의 봄. 이 봄이 있어 아름다운 이 나라의 현재와 미래는 더더욱 밝게 빛나는 것입니다. 눈 속에서도 얼음 속에서도 세차게 태동하는 조선의 봄. 해빙기를 맞이한 조선의 강. 겨울에 이 강을 그처럼 그리워하던 물새들이 한데 모여 기쁨을 나누고 있을 때, 우리나라의 크고 작은 강들에서는 화창한 봄을 싣고 첫대가 내립니다. 만물이 소생하고 생활이 약동하는 창조의 봄. 양지 바른 곳에 아지랑이 피어나고 꽃바람에 실려 새싹들이 움트는 이 봄날, 농장원들은 부풀어 오른 가슴을 안고 일터로 나갑니다. 한해 농사 차비를 알심 있게 하여 이해 봄에도 아름다운 과일꽃과 실한 변모를 키워낸 농장벌이 좋아서인가 정달새도 하늘에서 봄 노래를 부릅니다. 농장원 처녀들의 가슴은 기쁨에 설레이고 있습니다. 푸르른 모판에서 이들은 벌써 풍년 가을을 내다보고 있습니다. 지난날 굽은 허리를 펴지 못한 채 손끝에 피가 지도록 모를 내던 사람들과 그 아들 딸들이 오늘은 기계로 모를 내며 드넓은 벌을 보름주단처럼 수놓아 가고 있습니다. 온 나라의 지원 속에 농사를 짓게 된 농장원들의 기쁨은 들끓는 모내기 전투장마다에 넘칩니다. 논머리에서는 실참마다 춤과 노래 들썩합니다. 예로부터 근면한 우리 농민들은 부지런히 씨 부침을 끝낸 기쁨을 안고 단오 명절을 즐겨왔습니다. 그 전통적 미풍은 노동이 보람찬 것으로 된 오늘날에 와서 더욱 활짝 꽃피어나고 있습니다. 관객들도 우리 인민의 민속놀이에 매혹되어 놀이터에서 떠날 줄 모릅니다. 강산에는 꽃이 만발하고 사람들의 얼굴에는 기쁨이 활짝 피어났습니다. 행복을 싣고 미래를 싣고 우리의 생활은 줄기차게 흐릅니다. 어느덧 서정이 넘치는 봄도 지나가고 로금이 우거지는 여름이 왔습니다. 여름의 낭만은 우리나라 동서해의 여러 명승지들과 백사장마다에 넘칩니다. 뜨거운 햇빛이 내려쬐이는 해수욕장에 자리잡은 시원한 청량음료로 대해서 즐거운 한때를 보내는 근로자들 속에는 새로운 관광객들의 모습이 보입니다. 유쾌한 이 자리에 기쁜 소식이 날아든 모양입니다. 우리의 안내원에게 사랑하는 동생들로부터 편지와 함께 사진이 왔습니다.
우리 잠깐 남동생의 편지 내용을 들어봅시다. Dear sister, now you are spending the pleasant time in the beach of the famous East Sea. 누님, 여름 방학을 맞이하여 오기는 소년단 야영소로 가고 나는 대학 동창들과 함께 탐승의 길에 올랐습니다. 이 길에서 나는 저국강산의 아름다운 풍경들을 보며 많은 것을 새롭게 느꼈습니다. 이것이 어찌 한 대학생의 느낌이라고만 하랴. 금수강산 내 나라는 어디 가나 산 좋고 물 맑아 노루 사슴들이 떼지어 흐르며 장생불로약으로 이름난 뿔들을 자랑하고 숲속에서는 온갖 리로운 새들이 아름다운 이강산을 노래합니다. 어찌 그뿐이겠습니까? 로군방초 우거진 우리나라의 산과 들에는 조선에서만 볼 수 있는 현화식물을 비롯하여 특산식물들이 많고 많습니다. 조선은 산이 많은 나라. 산정에 오르면 절경을 이룬 천만 산악들이 그림처럼 안겨옵니다. 이강산의 아름다움이 하늘에까지 닿았는가. 무대를 둘러보아도 은금보화 가득 차고 비길 데 없이 아름다운 저국의 산입니다. 그래서 우리 인민은 이 모든 산을 하나와 같이 사랑하는 것이 아니겠습니까? 창대같이 치솟은 높은 산 골짜기마다에는 맑은 물이 흐릅니다. 여기저기서 깨끗한 바위와 벼랑을 씻으며 폭포가 비단필처럼 흘러내립니다. 볼수록 새로운 경관을 펼치는 아름다운 풍경 앞에서 탐승객들은 경탄을 금치 못합니다. 하늘에서 흐르던 은하수, 인민이 낙원의 주인으로 된 이강산이 하도 좋아 폭포수되어 쏟아지는가. 금강산 4대 명폭 중에서도 은선대 구역이 그 자태를 깊숙이 감추고 있는 300m 높이의 12폭포. 산의 절정은 역시 구령폭포입니다. 대성리의 박연폭포, 설악산의 대승폭포와 함께 우리나라의 자랑 높은 3대 명폭 중의 하나인 구령폭포의 말기로는 하늘을 고이고 섰던 천만 개의 물기둥이 무너져 내리는 듯 쏟아지는 폭포수 은구슬처럼 흩날립니다. 연도 좋지만 우리 인민이 이렇게 놓은 창조물은 또 얼마나 자랑찬가. 1500여 개의 크고 작은 인공호수들과 지구 둘레를 거의 한 바퀴 반이나 감을 수 있는 관계 수로를 가진 우리나라는 참으로 호수의 나라, 관계의 나라. 맑고 푸른 호수들에서는 여름 한철 소년 남원들의 즐거운 야영 생활이 벌어지고 있습니다. 수려한 산발이 빗기어 아름다운 풍경을 펼치는 천리 동해 기슭에서
우리 근로자들과 더불어 즐거운 한때를 보내고 있는 관광객들의 인상은 또 어떨까요? 우리는 휴양생들과 더불어 전렴놀이를 즐기면서 이 모든 것은 사람을 가장 귀중히 여기는 조선에서만 가능한 것이라고 생각했다. 우리는 여기서 광해제철소에서 온 용해공 리동무를 만났다. 이글거리는 동물 앞에서 일하는 용해공들을 고용노동에서까지 해방시켜주고도 해마다 휴양 혜택을 돌려주는 조선노동당의 배려는 또 얼마나 뜨거운 것인가. 기계화된 막장에서 일하는 노동자들에게 돌려지는 사랑 또한 극진하여서 안주탄광채탄공 김동무도 같이 온 휴양생들과 바닷가에서 마음껏 웃음꽃을 피우고 있었다. 어떤 건축가도 무색해하며 바닷기슭 위에 천태만상의 풍경을 펼치는 절승 경계도 그것을 마음껏 향유하는 이 나라 인민의 아름다운 생활이 있어 더더욱 밝게 빛나는 것이 아니겠는가. 나라에는 갈매기도 좋지만 노을 빚긴 조국의 바다에 흐르는 서정은 또 얼마나 좋은가. 빛만한 결실이 배전마다에 넘치는 사돌선을 이끌고 포구로 돌아오는 바닷가 마을 양식공 처녀들의 얼굴마다에는 노동의 보람과 기쁨이 넘칩니다. 가는 한국, 밤을 모르는 조국의 바다. 여름밤이면 사철 거기 때 떠나지 않는 조국의 바다에서 낙지다비 또한 이채롭습니다. 적인 노동과 유족하고 보람찬 생활에 대한 희열로 잠 못 드는 아름다운 이 나라의 여름밤은 이렇게 깊어갑니다. 녹음 속에 왔다가 노을 속에 짙어가는 여름도 지나가고 아름다운 이강산에 가을날의 새 아침이 밝아옵니다. 우리나라의 가정들에서는 가을이 시작되는 9월 초하루면 만 6살에 나는 모든 어린이들을 인민학교로 보냅니다. 온 나라의 축복 속에 인민학교 신입생들이 11년제 의무교육의 꽃대문으로 들어서고 있습니다. 입학식을 보러 온 관광객들이 사회주의 교육에 관한 태제의 빛발 아래 자라나는 우리 어린이들의 밝은 미래에 부러움을 금치 못하고 있습니다. 이름이 뭐냐? 서성욱입니다. 김승일 하이스. 김 하이스. 네.
몇 살이냐? 46살이면 누구나 의례히 학교로 가는 나라. 도시와 농촌 그 어디에서나 인구의 절반 이상에 달하는 860만의 어린이들과 학생들이 각급 학교에서 무료 교육을 받는 이런 나라는 그 어디에도 없을 것입니다. 아름다운 우리나라, 참 좋은 나라. 아름다운 우리나라, 참 좋은 나라. 산에는 구문 보화, 바다엔 고기. 산에는 구문 보화, 바다엔 고기. 넓고 넓은 두레는 어곡이 물결치는. 넓고 넓은 두레는 어곡이 물결치는. 아름다운 우리나라, 참 좋은 나라. 어곡댁과 무르익어 하늘도 금빛으로 빛나고 산마다 단풍 들어 마음도 붉게 타는 이 가을. 근로자들은 절승들을 찾아 담승의 길을 떠납니다. 뒤질세라 새로운 관광객들도 명승지들을 찾아 달리고 있습니다. 빨리 등산길에 오르고 싶은 사람들의 그 마음이 견듯 기암절벽들이 쉼없이 다가섭니다. 아득한 경사지를 따라 오르고 또 오르는 잉크라인을 타고 근로자들은 가을이 먼저 시작되는 부전공원으로 찾아갑니다. 팔경의 하나로 여름이면 우거진 녹음과 시원한 호수, 구름폭포와 부채붓꽃을 자랑하는 부전공원에서 단풍 든 저국의 산발들을 굽어보는 것은 또 얼마나 장쾌한 일이겠습니까? 명산들을 찾은 근로자들은 절경들을 한눈에 굽어보고 싶은 욕망을 안고 쉼없이 산정으로 오르고 있습니다. 단풍 절경들이 나타났습니다. 관광객들은 금수강산 내 나라의 얼굴로 세계의 명산으로 자랑 높은 금강산에서 아름다움의 극치에 매혹되어 발걸음 뗄 줄 모릅니다. 옛날 세상 사람들이 금강산을 보기 전에는 산수의 아름다움을 말하지 말라 하더니 오늘은 또 여기서 관광객들이 경탄을 금치 못합니다. 금강산은 광홀경의 절정. 그 어떤 최절경도 가을의 금강산을 따르지 못하려니 정열에 넘친 이 나라인민들의 마음처럼 붉게 타는 단풍, 깨끗한 이 나라인민들의 마음처럼 맑게 흐르는 계곡도 그지없이 아름다워라. 상상을 초월하는 금강산을 비롯하여 조선의 명산들은 더없이 아름다울 뿐 아니라 산열매 또한 주렁져 금수강산의 경치를 한층 돋구어주고 있다. 이 나라인민들이 자랑스럽게 말하듯이 조선의 산들은 그 어디나 황금산이다. 감스럽게 열린 과일들이 가을 햇볕에 무르익는 조선의 무릉더원. 우리는 끝간데 없이 펼쳐진 만년대의 청춘 과원들을 굽어보며 이 나라인민이 노동당 시대에 이룩한 또 하나의 전쟁에 놀라움을 금치 못했다. 예로부터 천고마비의 계절을 자랑하는 이 나라의 과원에서 우리는 풍성한 열매들을 따들이는 조선의 근로자들과 함께 풍년 기쁨을 나누며 뜻깊은 하루를 보냈다. 조선의 가을은 참으로 웃음도 많고 노래도 많은 풍만한 계절이다.
물도 좋고 경치도 좋지만 가는 곳마다 쌀뜨미가 산을 이룬 조선은 또 얼마나 좋은가. 세계가 식량난에 아우성치고 있는 이때 조선에서는 만풍년의 노래 끝없이 울리거니 이보다 더 살기 좋은 낙원이 어디에 있으랴. 보기만 해도 어깨춤이 절로 나는 이 광경 앞에서 어찌 보고만 있을 수 있으랴. 우리도 춤판에 뛰어들어 조선 농민들과 함께 마음껏 춤을 추었다. 조선에서만 볼 수 있는 풍년 분대장. 이것이야말로 아름다운 이 나라에서만 볼 수 있는 가장 아름다운 풍경이 아니겠는가. 풍악소리 울리던 이강산에 어느덧 희열이 넘치는 겨울이 왔습니다. 눈 덮인 휴양각 아늑한 방에서는 농민들의 휴양 생활이 시작됩니다. 이 사람들 속에는 분배장에서 만났던 문덕벌의 농민 영웅도 있습니다. 휴양이란 말조차 모르던 농민들에게 크나큰 혜택을 안겨준 고마운 저국에 이들은 풍작으로 보답할 것입니다. 해마다 이렇게 장훈을 부를 것입니다. 사람마다 취미는 서로 같지 않습니다. 이 젊은이들은 아마도 사색적인 것을 더 좋아하는 모양입니다. 가득 흘러드는 선율과 황홀한 예술 세계는 휴양생들을 백두밀림의 그날에로 이끌어 갑니다. 눈이 내립니다. 이 나라 빨치산들의 그 염원이 꽃핀 강산에 서리 없이 내리는 한방눈은 사람들을 깊은 생각에 잠기게 합니다. 눈꽃이 피어 사계절 꽃피는 아름다운 우리나라. 은혜로운 사랑의 봄이 있어 사시절 행복이 꽃피는 낙원의 이강산에서 우리 인민이 부르는 노래 끝없이 울리고 또 울립니다.
잡힌 겨울은 행복한 어린이들에게 있어서 더없이 즐거운 계절입니다. 겨울의 스키장은 학생 소년들에게 어려서부터 담력을 키워주고 청년들에게 노동과 국방에 더욱 튼튼히 준비될 수 있게 하는 활무대. 겨울은 왕이 없는 우리나라에서 유일한 왕으로 자라는 꼬마들에게 가장 큰 기쁨과 웃음을 주고 있습니다. 태고연한 밀림 속에서는 창조적 노동으로 조국을 빛내어가는 돌목공들이 이해의 생산 과제를 넘쳐 수행할 마감 통나무를 베어 넘기고 있습니다. 노동이 흥겨운 것으로 되니 산판의 풍경도 달라졌습니다. 건설로 들끓는 이 나라의 숨결이 궤도 위에도 세차게 흐릅니다. 패기와 열정이 넘친 우리 인민에게 있어서 겨울은 참으로 무엇이든 해볼 만한 계절입니다. 넓은 바다에 크고 작은 배들이 한벌 깔렸습니다. 갈매기 나라에는 들끓는 천리동해 어장, 고깃대 밀려드는 중심 어장에서는 명태잡이 집중 어로전이 벌어집니다. 산과 들의 알곡풍년, 과일풍년이 들더니 바다 농사에서도 흐뭇한 대풍이 들었습니다. 그래서 노을 빚긴 저 바다도 그처럼 아름다운 것이 아니겠습니까? 늘어나는 산림에 부강해지는 조국, 더없이 살기 좋은 인민의 낙원입니다. 우리 당은 여기에 사철 행복의 물결이 출렁이는 장광문을 마련해 놓았습니다. 엄동소란의 한지에 나앉던 사람들이 동지소 딸에도 여기서 수영놀이를 하고 있습니다. 인민을 위함이라면 눈 속에서도 꽃을 피우는 우리 당이 있어 찬바람 부는 겨울에도 여기서는 한여름처럼 신선한 과일과 남새들이 주렁졌습니다. 위대한 수령님의 사랑의 햇빛, 어머니 당의 은혜로운 햇빛이 넘치는 이 땅 그 어디에나 충성의 꽃들이 만발했습니다. 한해도 다 저물어가는 이 저녁, 우리 인민은 향기 그윽한 꽃송이 마다에 담없는 마음을 담고 있습니다. 새해를 맞으며 이 땅에 인민의 낙원을 세워주신 위대한 수령님과 영광스러운 당에 삼가 만수축원의 인사를 드립니다. 인류가 리상사회로 그리는 조선에 와서 설맞이 모임에 참가한 우리들은 이 나라 인민들이 위대한 수령 김일성 동지를 그처럼 열렬히 흠모하고 있는 모습을 보며 격동된 심정을 금할 수가 없었다. 조선인민에게 밝은 웃음과 아름다운 노래를 주고 미래를 주시는 김일성 주석님이시야말로 온 세상 인민들의 존경과 영광을 받으실 위대한 수령이시다. 참으로 경외하는 김일성 동지를 위대한 수령으로 모시고 세상에 부름없이 사는 조선인민이 한없이 부럽다. 누구든 조선에 와보면 우리들처럼 흥분으로 하여 잠 못 들 것이다.
조선은 정녕 사람들의 가장 아름다운 염원과 리상이 활짝 꽃핀 나라로서 그 미래는 휘황찬란하다. 주체의 조국, 사회주의 모범의 나라 조선은 은혜로운 태양 아래 더욱 아름답고 살기 좋은 인민의 낙원으로 높이 솟아 영원히 빛날 것이다.